హలో అండి. ఇదొచ్చేసి ట్యాంక్ బండ్ లాంటిదండి. ఉత్తరప్రదేశ్ గోరఖ్‌పూర్ అనే సిటీలో ఈ నౌకా విహార్ అనేది ఒకటి ప్లేస్ ఉంటదండి. సేమ్ ఇది చూస్తే సేమ్ మన ట్యాంక్ బండే గుర్తొచ్చిందండి. హైదరాబాద్‌లోని ట్యాంక్ బండ్. సేమ్ అలానే ఉంటదండి. ఈవినింగ్ అయ్యేసరికి ఆ బోట్ రైడింగ్స్, ఆ పాటలు, ఆ వాటర్ షో చాలా బ్యూటిఫుల్‌గా అనిపించిందండి. ఇక్కడ గూడా సేమ్ మన ట్యాంక్ బండ్‌లో ఉన్నట్టే పెద్ద ఒక ఇండియన్ ఫ్లాగ్ అయితే ఉంటదండి. మన ఫ్లాగ్ అయితే ఉంటదిక్కడ. చాలా కొత్తగా అనిపించిందండి నాకు ఇక్కడ. ఇంకా ఇక్కడ షాపింగ్‌కి గానీ, ఈవినింగ్ టైమ్‌లో చాలా అంటే చాలా రష్ ఉండండి. షాపింగ్ గూడా కొంచెం రేట్స్ రీజనబులే అనిపించింది. బోట్స్ గానీ, బోట్ రైడింగ్స్ అవన్నీ చాలా పెద్ద పెద్ద బోట్స్ ఉన్నాయండి. చాలా కొత్తగా అనిపించింది ఇది గూడా. మన హైదరాబాద్‌లో ట్యాంక్ బండ్ ఎలానో ఇది ఉత్తరప్రదేశ్‌లో నౌకా విహార్ అనేది సేమ్ అలా అండి. ఉత్తరప్రదేశ్ గోరఖ్‌పూర్ అనే సిటీలో ఉంటది. రోడ్డుకి దగ్గరలోనే ఉంటదండి. మెయిన్ రోడ్ పక్కనే ఉంటది ఇదొచ్చేసి. చూస్తున్నారు కదా! చాలా పీస్‌ఫుల్‌గా ఉండే అండి. ఈవినింగ్ టైమ్‌లో రష్‌తో పాటు పిల్లలు అందరూ ఎంజాయ్ చేస్తుంటే చాలా మంచిగా అనిపించింది.